హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనము 5.T669 యూఎస్బి కండెన్సర్ మైక్రోఫోన్ సౌండ్ టెస్ట్ చేద్దాం. ఓకేనా. ఫస్ట్ టెస్ట్ వచ్చేసి పాప్ ఫిల్టర్ పెట్టాను, తర్వాత విండ్ మఫ్ పెట్టాను. ఒక 6 to 8 ఇంచెస్ డిస్టెన్స్లో నేను మైక్ ఉన్నాను అనమాట. సో ఇప్పుడు మీరు సౌండ్ క్వాలిటీ అని చూడొచ్చు ఎలా ఉందో. బై ది వే, ఏ ఫిల్టర్ కూడా నేను ఆన్ చేయలేదు. తర్వాత నేను ఫిల్టర్స్ కూడా ఆన్ చేసి చూపిస్తాను. ఇప్పుడు దగ్గరగా వచ్చి మాట్లాడుతున్నాను చూడండి. దగ్గరగా వచ్చి మాట్లాడితే ఎలా ఉందో మీరు చూడొచ్చు. ఇప్పటివరకు నేను దూరంగా ఉండి మాట్లాడాను కదా, అంటే 6 to 8 ఇంచెస్ డిస్టెన్స్లో ఉండి మాట్లాడాను. ఇప్పుడైతే బాగా దగ్గరగా వస్తున్నాను. ఫ్యాన్ అయితే ఆన్ చేసలేదు, ఫ్యాన్ ఆఫ్ చేసే ఉంది. డోర్స్ మొత్తం క్లోజ్ చేసి ఉన్నాయి అనమాట. తర్వాత నేను డోర్స్ ఓపెన్ చేసి కూడా ఫ్యాన్ ఆన్ చేసి కూడా నేను మీకు చూపిస్తాను. ఇప్పుడు కాసేపు సైలెంట్గా ఉంటాను. సరౌండింగ్ నాయిస్ని ఎంత పికప్ చేస్తుందో చూద్దాం. ఓకేనా. మీరు గమనించారు కదా, సరౌండింగ్ నాయిస్ని ఎంత పికప్ చేసిందో మీరు గమనించారు కదా. ఫ్రెండ్స్, ఈ వీడియోలో నేను ఆడియోని ఎడిట్ చేయను. లాస్ట్లో ఒక క్లిప్ మాత్రం ఎడిట్ చేస్తాను. ఎడిట్ చేస్తే ఎలా ఉంటుందనేది మీరు చూడొచ్చు. ఫిల్టర్స్ అన్నీ ఆన్ చేసి ఎడిట్ చేసి చూపిస్తాను. అంటే ఈ మైక్రోఫోన్ నుంచి ఎడిటెడ్ అవుట్పుట్ అనేది ఎలా వస్తుందో కూడా మనకు తెలియాలి కదా. సో అందుకే ఒక క్లిప్ అయితే నేను ఎడిట్ చేసి చూపిస్తాను. మిగతావి అన్నీ కూడా అన్ఎడిటెడ్ క్లిప్సే, అంటే ఆడియోని ఎడిట్ చేయను. ఒక క్లిప్ మాత్రం ఆడియోని ఎడిట్ చేస్తాను. ఓకే, ఇది ఫస్ట్ టెస్ట్. ఇంకా సెకండ్ టెస్ట్ చూద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు నేను పాప్ ఫిల్టర్ని పక్క పెట్టాను. సో ఇప్పుడు నేను పాప్ ఫిల్టర్ త్రూ మాట్లాడట్లేదు, విండ్ మఫ్ త్రూ మాట్లాడుతున్నాను. చూడొచ్చు మీరు 6 to 8 ఇంచెస్ డిస్టెన్స్లో విండ్ మఫ్ తోటి ఎలా ఉంది అనేది మీరు చూడొచ్చు ఆడియో. చూడండి, ఇప్పుడు బాగా దగ్గరకు వచ్చాను. దగ్గర నుంచి మాట్లాడుతున్నప్పుడు ఏ విధంగా ఉంది అనేది మీరు చూడొచ్చు. బై ది వే, నేను ఫిల్టర్స్ అన్నీ కూడా ఆఫ్ చేశాను అనమాట. ఫిల్టర్స్ ఆన్ చేసి కూడా నేను మీకు టెస్ట్ చేసి చూపిస్తాను. సో ఇప్పుడు నేను 6 to 8 ఇంచెస్ డిస్టెన్స్ నుంచి మాట్లాడుతున్నాను. బయట ఆజా కూడా వస్తుంది చూడండి. సో అది కూడా ఎంత పికప్ అవుతుంది అనేది మీరు చూడొచ్చు. ఇప్పుడు దగ్గర నుంచి మాట్లాడుతున్నాను, ఇప్పుడు దూరం నుంచి మాట్లాడుతున్నాను. ఇప్పుడు కాసేపు సైలెంట్గా ఉంటాను. సో దట్ ఏంటంటే నాయిస్, సరౌండింగ్ నాయిస్ ఎంత పిక్ చేస్తుందో మీరు చూడొచ్చు. ఓకే ఫ్రెండ్స్, చూసారు కదా సరౌండింగ్ నాయిస్ ఎంత పిక్ చేస్తుందో మీరు గమనించారు కదా. ఇప్పుడు నెక్స్ట్ సౌండ్ టెస్ట్ ఆర్ ఆడియో టెస్ట్ చేద్దాం. ఫ్రెండ్స్, ఇప్పుడు చూడండి, పాప్ ఫిల్టర్ తీసేసాను, తర్వాత విండ్ మఫ్ కూడా తీసేసాను. డైరెక్ట్గా మైక్ నుంచే నేను మాట్లాడుతున్నాను అనమాట. సో సరౌండింగ్ నాయిస్ ఎంత పిక్ చేస్తుంది అనేది మీరు చూడొచ్చు. తర్వాత నా వాయిస్ ఎంత వస్తుంది అనేది మీరు చూడొచ్చు. నేను మైక్కి 6 to 8 ఇంచెస్ డిస్టెన్స్లో ఉన్నాను అనమాట. సో మీరు గమనించవచ్చు. ఇప్పుడు చూడండి, నేను చాలా దగ్గర నుంచి మాట్లాడుతున్నాను. సౌండ్ ఎంత వస్తుందో మీరు గమనించారు కదా. ఇప్పుడు దగ్గర నుంచి మాట్లాడుతున్నాను. చూడండి, ఇప్పుడు నేను దూరం నుంచి మాట్లాడుతున్నాను. చూడండి, మళ్ళీ దగ్గరకు వచ్చాను, మళ్ళీ దూరం వెళ్తున్నాను. సో దగ్గర నుంచి మాట్లాడినప్పుడు మీకు మంచి సౌండ్ క్లారిటీ అయితే వస్తుంది. కొంచెం దూరం నుంచి మాట్లాడినప్పుడు సౌండ్ వాల్యూమ్ అనేది అంత ఎక్కువ ఉండదు అనమాట. నేను మైక్ వాల్యూము గెయిన్ అనేది ఒక 25% అలా ఉంచాను. తర్వాత ఇంకో టెస్ట్లో నేను పెంచుకుంటూ మాట్లాడతాను, తర్వాత తగ్గించుకుంటూ మాట్లాడతాను. సో దట్ ఏంటంటే మీకు అర్థమవుతుంది అనమాట. యాక్చువల్గా వాల్యూమ్ కానీ గెయిన్ కానీ పెంచుకుంటూ మాట్లాడితే మనకు సరౌండింగ్ నాయిస్ కూడా ఎక్కువగా పికప్ చేస్తుంది. సో ఇదనమాట విండ్ మఫ్ కానీ పాప్ ఫిల్టర్ కానీ లేకుండా ఏ విధంగా ఈ మైక్ సౌండ్ చేస్తుంది అనేది. నేను ఇప్పుడు కాసేపు సైలెంట్గా ఉంటాను. సో దట్ ఏంటంటే మీకు సరౌండింగ్ నాయిస్ ఎంత పికప్ చేస్తుందో అర్థమవుతుంది. పక్కన డ్యాన్స్ స్కూల్ ఉంది, ఆటోలు, వెహికల్స్ వెళ్తున్నాయి. ఒకసారి మీరు సరౌండింగ్ నాయిస్ ఎంత పిక్ చేస్తుందో చూడండి. ఇప్పుడు నేను సైలెంట్గా ఉంటాను, ఒకసారి చూడండి. సో చూసారు కదా, ఇది విండ్ మఫ్ కానీ పాప్ ఫిల్టర్ కానీ లేకుండా అనమాట. సరే, ఇప్పుడు నెక్స్ట్ ఆడియో టెస్ట్ లేదా సౌండ్ టెస్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు చూడండి, కొన్ని ఫిల్టర్స్ అప్లై చేశాను. గెయిన్, లిమిటరు, రీపర్ ఈక్వలైజరు, రీపర్ కంప్రెసర్, ఈ నాలుగు ఫిల్టర్స్ కూడా నేను ఎనేబుల్ చేశాను. నాయిస్ గేట్ ఒకటి ఆఫ్ చేశాను. ఇప్పుడు మీరు చూడొచ్చు సౌండ్ క్వాలిటీ అనేది ఎలా ఉంది, వాల్యూమ్ ఎంత వస్తుంది అనేది మీరు చూడొచ్చు. 25% గెయిన్ అయితే ఉంచాను, అంటే మైక్కి వాల్యూమ్ ఉంటుంది కదా. సో ఆ వాల్యూమ్ అనేది 25% ఉంచాను అనమాట. పాప్ ఫిల్టర్ అప్లై చేశాను, తర్వాత విండ్ మఫ్ కూడా అప్లై చేశాను. సో దట్ ఏంటంటే మీరు చూడొచ్చు. నాకు తెలిసి ఇప్పుడు కొంచెం వాల్యూమ్ అనేది కొంచెం ఎక్కువగా వస్తుంది అనమాట. నేనైతే యావరేజ్గా మాట్లాడుతున్నాను, మరీ గట్టిగా మాట్లాడట్లేదు, మరీ చిన్నగా మాట్లాడట్లేదు, యావరేజ్గా మాట్లాడుతున్నాను అనమాట. సో ఇప్పటివరకు మీరు దూరం నుంచి మాట్లాడింది చూసారు కదా. ఇప్పుడు చూడండి, నేను దగ్గరకు వచ్చి మాట్లాడుతున్నాను.
చాలా దగ్గరకు వచ్చాను. 1 or 2 ఇంచెస్ మాత్రమే గ్యాప్ ఉందన్నమాట పాప్ ఫిల్టర్కి నాకు. సో ఇప్పుడు మీరు వినొచ్చు ఎలా ఉంది అనేది. పాప్ ఫిల్టర్కి మరీ దగ్గరకు వచ్చాను కాబట్టి గాలి త్రో అనేది ఎక్కువగా ఉండే అవకాశం ఉంది. సో ఆ త్రోని ఏ విధంగా కట్ చేస్తుంది అనేది మీరు చూడొచ్చు. ఓకే, దగ్గర నుంచి అలా ఉంది. ఇప్పుడు దూరం నుంచి చూడండి, అంటే 8 ఇంచెస్ దూరం నుంచి మీరు గమనించవచ్చు. ఇప్పుడు కాసేపు సైలెంట్గా ఉంటాను, సో దట్ ఏంటంటే మీకు సరౌండింగ్ నాయిస్ ఎంత వస్తుందో గమనించవచ్చు. ఇప్పుడు డ్యాన్స్ స్కూల్లో ఆడియో అయితే రావట్లేదు, నమాజ్ ఆడియో కూడా రావట్లేదు, పెద్దగా వెహికల్స్ కూడా లేవు. చూద్దాం ఏమైనా వస్తాయేమో. ఓకే, ఇప్పుడు సరౌండింగ్ నాయిస్ మీకు ఎలా క్యాప్చర్ అయిందో అర్థమైంది కదా. పక్క నుంచి ఇప్పుడే మీకు రాయల్ ఎన్ఫీల్డ్ బైక్ వెళ్ళిన సౌండ్ వింటారు కదా. సో అది ఎంత వచ్చింది, ఎక్కువ వచ్చిందా తక్కువ వచ్చింది అనేది మీరు గమనించవచ్చు. సో ఇది మనకు ఫిల్టర్ సప్లై చేసినప్పుడు 5 T669 కండెన్సర్ USB మైక్ యొక్క సౌండ్ టెస్ట్ అండ్ ఆడియో టెస్ట్ అనమాట. ఇప్పుడు తర్వాత టెస్ట్ చేద్దాం. ఆ టెస్ట్లో ఏంటంటే మనము గెయిన్ పెంచుకుంటూ చూద్దాం ఎలా ఉంది సౌండ్ అనేది. సరౌండింగ్ నాయిస్ ఎలా తీసుకుంటుంది, తర్వాత నా వాయిస్ ఎలా తీసుకుంటుంది అనేది మీరు చూడొచ్చు. ఓకేనా, నెక్స్ట్ టెస్ట్కి వెళ్దాం. ఫ్రెండ్స్ చూడండి, మైక్ని చేత్తో పట్టుకున్నాను, అంటే ట్రైపాడ్కి కనెక్ట్ చేశాను. ఎందుకంటే మనకు బూమ్ స్టాండ్కి కనెక్ట్ చేస్తే గెయిన్ పెంచడం తగ్గించడం అనేది కుదరట్లేదు అనమాట. సో అందుకే ఇలా పట్టుకున్నాను. తర్వాత పాప్ ఫిల్టర్ కూడా పెట్టడం కుదరదు, సో అందుకే ఓన్లీ విండ్ మఫ్ మాత్రమే పెట్టానమాట. ఇప్పుడు డిస్టెన్స్ చూడండి, 6 to 8 ఇంచెస్ మధ్యలో ఉందన్నమాట. ఇప్పుడు గెయిన్ ఓన్లీ 20 నుంచి 25% వరకు ఉందన్నమాట. ఇప్పుడు గెయిన్ పెంచుతూ మాట్లాడుతూ చూడండి, ఇది 40% వరకు గెయిన్ ఉంది. సో మీకు ఎలా అనిపిస్తుందో చూడొచ్చు. పక్కన టీవీ కూడా మోగుతుంది, ఆ సరౌండింగ్ నాయిస్ కూడా మీరు గమనించవచ్చు. ఇప్పుడు ఒక 60% ఉన్నప్పుడు ఏ విధంగా నా వాయిస్ వస్తుంది అనేది మీరు చూడొచ్చు. ఇక్కడ మీరు చూడండి, ఫిల్టర్స్ అన్నీ ఆఫ్ చేశాను. ఫిల్టర్స్ అన్నీ ఆన్ చేసిన తర్వాత ఒకసారి మనం చెక్ చేద్దాం. చూడండి, ఇప్పుడు మనకు 80% గెయిన్ పెట్టాను వాల్యూమ్ అనేది. చూడండి, ఇప్పుడు 100% గెయిన్ అయితే పెట్టాను, 100% వాల్యూమ్ అయితే పెట్టాను అనమాట మైక్రోఫోన్ది. ఇప్పుడు మళ్ళీ తగ్గించుకుంటూ మాట్లాడదాం. 80% ఇది, 60% ఇది, 50% ఇది, 30%, ఒక 25%, 20% అలా ఉందన్నమాట. ఇప్పుడు ఫిల్టర్స్ అన్నీ ఆన్ చేసి అప్పుడు ఎలా ఉంటుందో చూద్దాం. చూడండి, గెయిన్ ఆన్ చేస్తున్నాను, లిమిటర్ ఆన్ చేస్తున్నాను, రీపర్ ఈక్వలైజర్ ఆన్ చేస్తున్నాను, తర్వాత రీపర్ కంప్రెసర్ ఆన్ చేస్తున్నాను. ఇప్పుడు చూడండి 25% గెయిన్లో ఎలా ఉంది. కొంచెం పెంచుదాం. 40% గెయిన్లో ఎలా ఉందో చూడండి. ఇది ఒక 50% గెయిన్లో అనమాట. ఇది ఒక 65 to 70% అలా ఉంది. ఇది 80 to 90% ఉంది. ఇప్పుడు కంప్లీట్గా 100% నేను పెట్టాను అనమాట గెయిన్. సో ఇప్పుడు మీకు ఎలా వస్తుందో చూడొచ్చు. మళ్ళీ తగ్గిద్దాం. చూడండి, ఒక 80%, చూడండి ఒక 60%, ఇప్పుడు ఒక 50%, ఇప్పుడు మళ్ళీ 25% అనమాట. మొత్తం 0 చేస్తే మాత్రం మీకు నా వాయిస్ వినపడదు. చూడండి, ఇందాక 0 చేసినప్పుడు నేను మాట్లాడాను కానీ నా లిప్స్ మాత్రమే మీకు కనిపించే కావచ్చు, నా ఆడియో వినిపించలేదు కావచ్చు. చూడండి, నేను మూతికి దగ్గరగా పెట్టుకున్నాను, జస్ట్ 1 or 2 ఇంచెస్ మాత్రమే గ్యాప్ ఉంది. సో ఇప్పుడు మీరు చూడొచ్చు. సో ఫిల్టర్స్ అన్నీ ఆన్ చేస్తే దగ్గర నుంచి ఎలా నా వాయిస్ వినిపిస్తుందో మీరు చూడొచ్చు. సో ఇప్పుడు నేను ట్రైపాడ్ని పట్టుకొని మాట్లాడుతున్నాను కదా. సో ట్రైపాడ్ని పట్టుకోవడం వల్ల మీకు ఏమైనా డిస్టర్బెన్స్ వస్తుందా, మైక్కి ఏమైనా వైబ్రేషన్ వస్తుందా అనేది మీరు గమనించవచ్చు. ఓకే ఫ్రెండ్స్, ఫ్యాన్ అయితే ఆన్ చేస్తుంది, 2 నెంబర్ స్పీడ్లో పెట్టింది, రోడ్డు వైపు తలుపు తెరిచి ఉంది. నేను సౌండ్ ఫిల్టర్స్ అన్నీ ఆన్ చేశాను. తర్వాత మైక్కి పాప్ ఫిల్టర్ అండ్ విండ్ మఫ్ 2 కూడా పెట్టి ఉంచాను.
మైక్కి 6 ఇంచెస్ డిస్టెన్స్లో ఉండి నేను మాట్లాడుతున్నాను. ఇప్పుడు చూడండి, నేను చాలా దగ్గరగా వచ్చి మాట్లాడుతున్నాను. అంటే మైక్కి జస్ట్ 1 or 2 ఇంచెస్ దగ్గరలో ఉన్నాను. మీరు గమనించవచ్చు ఆడియో దగ్గర నుంచి ఎలా ఉంది అనేది. విత్ సరౌండింగ్ నాయిస్, విత్ రోడ్ సైడ్ డోర్ ఓపెను అండ్ ఫ్యాను స్విచ్ ఆన్ చేసిందనమాట. సో ఇది దగ్గర నుంచి అయితే, సో ఇది దూరం నుంచి, ఇది మళ్ళీ దగ్గర నుంచి, ఇది దూరం నుంచి. ఎందుకు ఇలా చేస్తున్నానంటే నా వాయిస్లో వాల్యూమ్ ఎంత వస్తుంది అనేది మీకు తెలియాలి కాబట్టి. నేనైతే యావరేజ్ పేస్లో మాట్లాడుతున్నాను, మరీ స్లోగా మాట్లాడట్లేదు, మరీ గట్టిగా మాట్లాడట్లేదు. ఇప్పుడు చూడండి, నేను దగ్గర నుంచి గుసగుసగా మాట్లాడుతున్నాను. ఫ్యాన్ ఆన్ చేస్తుంది, సరౌండింగ్ నాయిస్ కూడా, డోర్ సైడ్ రోడ్ ఓపెన్ చేస్తుంది. ఇప్పుడు నేను దూరంగా ఉన్నాను, గుసగుసగా మాట్లాడుతున్నాను. మీకు ఎలా సౌండ్ వస్తుంది అనేది చూడొచ్చు. ఓకే, అబ్జర్వ్ చేశారు కదా ఈ 5.T669 USB కండెన్సర్ మైక్ యొక్క సరౌండింగ్ నాయిస్ టెస్ట్ అండ్ ఫ్యాన్ నాయిస్ టెస్ట్. ఫ్రెండ్స్, ఇది 5.T669 USB కండెన్సర్ మైక్రోఫోన్ యొక్క లాస్ట్ టెస్ట్. సో ఈ టెస్ట్లో ఏంటంటే ఫిల్టర్స్ అన్నీ ఆన్ చేశాను, తర్వాత 6 to 8 ఇంచెస్ డిస్టెన్స్లో మైక్ని పట్టుకున్నాను. అయితే ఈ ఆడియో అండ్ వీడియో క్లిప్ యొక్క సరౌండింగ్ నాయిస్ని మొత్తం తీసేస్తాను. అడాసిటీ ఉపయోగించి ఒకసారి కానీ 2 సార్లు కానీ తీసేస్తాను. తర్వాత కంప్రెసర్ అప్లై చేస్తాను. తర్వాత ఈ ఆడియోని యాంప్లిఫై కూడా చేస్తాను. సో దట్ నాయిస్ లేకుండా యాంప్లిఫై అయినా కంప్రెస్ చేసినటువంటి క్లిప్ ఎలా ఉంటుందో మీరు గమనించవచ్చు. ఇంతకుముందు క్లిప్స్తో పోలిస్తే ఎంత క్లీన్గా ఉంది, ఎంత బెటర్గా ఉంది అనేది మీరు చూడొచ్చు అనమాట. పక్క రోడ్ నుంచి వెహికల్స్ వెళ్తున్నాయి, పక్కన టీవీ మోగుతుంది. సో దట్ ఏంటంటే నాయిస్ రిడక్షన్ చేసిన తర్వాత ఎంత బెటర్గా ఉంది. అంతకుముందు నాయిస్ రిడక్షన్ చేయకుండా, కంప్రెసర్ అప్లై చేయకుండా, యాంప్లిఫై చేయకుండా ఎలా ఉన్నాయి క్లిప్స్, తర్వాత ఈ క్లిప్ ఎలా ఉంది అనేది మీరు చూడొచ్చు. ఓకే ఫ్రెండ్స్, ఈ 5.T669 USB కండెన్సర్ మైక్ యొక్క ఆడియో టెస్ట్ లేదా సౌండ్ టెస్ట్ మీకు నచ్చింది అని అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ఈ వీడియోని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మీరు ఇద్దరు మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ఇలాంటి మరెన్నో ప్రోడక్ట్ అన్బాక్సింగ్ అండ్ రివ్యూ వీడియోల కోసం మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బెల్ సింబల్ నొక్కండి, ఆల్ నోటిఫికేషన్స్ యాక్టివేట్ చేసుకోండి. నేను ఎప్పుడు ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ వస్తుంది. ఈ వీడియోకి ఇంతే, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్.